39。錢，賺無錢，差錢幾多？40。錢， 金子2000重。41。儕，屋下淨佢一儕定定。42。身，一身西裝。43。首，唐詩300首。44。頭，恁大頭个樹仔。45。段，中山路一段。46。度，電用忒幾多度？電用忒幾多度？47。通，打恁多通電話，仰全無接？48。萬，1萬個人。49。鑊，煮一鑊飯。50。棧，層。這屋仔正兩棧樓定定。這屋仔正兩層樓定定。51。組，一組號碼。